이쪽으로도 밭이 오래전부터 이렇게 묵어버렸네. 아유, 복숭아가 막 썩는 냄새가 나네. 아이고, 길이 없어, 길이 없어. 와, 마지막 강지로. 오, 이야, 길이 없어. 우와. 길이 없어, 길이 없어. 여기 뭐하던 곳인가? 그래도 그늘이라고 시원하네. 와, 밭이 너무 완전히 다 묵어버리고 오랫동안 다 묵어버렸네. 에헤, 이거는 뭐. 어우, 길이 막 완전 잡혀서 그래서. 보이지도 않네. 오늘 날씨 왜 이렇게 더워? 경치는 좋구만. 한적한 앞에 앞산도 멋있게 이렇게 보이고,
멋지게 볼 수 있고. 우와, 우와. 아이야. 자, 자, 자. 아, 산. 나무 잡초가 오고 있다. 아. 저 뒤로도 밭이네. 아, 뭐 이 밭들이 오랫동안 누워서 야, 이 전부 넓은 밭 잘 이용하면 가수원 해도 될 것 같은데. 이런데. 이쪽도 넓고. 위로도 엄청 넓은데. 밭이. 엄청 넓은데. 이쪽으로. 저 위쪽에도 있고. 지금 이 위에 이거 엄청 넓은데, 이 위에 땅. 농사야, 농사고. 그냥 저런 데는 와서 그냥 조용히 혼자 지내도 되겠구나. 어우, 이거 다리 날려버렸네.
야, 은행나무가 엄청 크게 있네. 어마어마무시한 은행나무가 있네. 와.